혹시 습관적으로 기침을 하고 계셨나요? 2주 이상 기침이 지속된다면 이것을 조심해야 합니다. 안녕하세요. 춘천성심병원 호흡기내과 이창률입니다. 기침은 우리 몸에서 꼭 필요한 방어기전이고요. 이러한 기침이 오래되었을 때는 몸에 이상신호를 보낸다고 생각하고 거기에 대해서 원인을 찾아야 합니다. 호흡기의 이상은 대부분이 다 기침을 동반하는 것이 많고요. 2주 이상 기침을 한다고 하면은 천식, 폐암, 결핵 같은 만성질환을 생각해야 합니다. 기침이 2주 이상 지속된다고 하는 것은 단순 감기보다는 만성질환을 포함할 수 있기 때문에 반드시 의료기관을 방문해서 원인 질환을 확인해야지 병의 진행을 막을 수가 있습니다. 다음과 같은 증상 중 2가지 이상 해당된다면 폐암이나 천식, 결핵의 전조 증상일 수도 있습니다. 2주 이상 기침이 지속된다. 기침과 함께 가래가 동반된다. 평소와 같이 식사를 하는데 체중이 준다. 호흡곤란이나 천명음, 쌕쌕거림이 자주 동반된다. 작은 외부 자극에도 비염 증상이 자주 생긴다. 기본적으로 흉부 단순 촬영을 시행을 해서 결핵, 폐암, 천식 등을 감별하게 됩니다. 다양한 임상 증상과 문진을 통해서 각 질환에 맞는 진단적인 정보를 습득한 다음에 거기에 맞는 천식이라고 하면은 기관지 유발 검사 또는 가래에서의 호상구 증가 등을 확인함으로써 천식을 진단할 수 있고, 폐암 같은 경우에는 이상 음영이 나타났을 때 흉부 전사나 단층 촬영 즉 CT를 찍어서 확인해 볼 수가 있습니다. 결핵 같은 경우에는 가래 검사에서 결핵균을 확인함으로써 우리가 결핵을 쉽게 진단할 수 있습니다. 천식이나 결핵은 제가 다 치료하는 거고, 폐암도 병기에 따라서 혈액종양내과하고 흉부외과하고 그리고 방사선 종양학과 협진을 진행하고 있습니다. 이런 기침을 유발하는 호흡기 질환을 예방하기 위해서는 첫 번째로 금연을 해야 합니다. 그 이후에 충분한 영양 섭취와 규칙적인 생활을 하는 것이 바람직하겠습니다. 그리고 겨울철에는 적절한 환기를 통해서 차고 건조한 호흡기 질환을 유발하는 환경을 개선해야 할 필요가 있고요. 적당한 수분 섭취를 통해서 기관지가 마르지 않게 건강하게 유지하는 것이 중요합니다. 기침이라고 하는 것은 우리가 흔히 접할 수 있는 호흡기 질환이어서 가볍게 넘길 수가 있겠지만은 2주 이상 기침이 지속된다고 하면은 반드시 병원을 방문해서 원인 질환을 확인하는 것이 굉장히 중요합니다.